วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงต๋ำนานสิงหนวัติต๋อนตี้ 1 ก็มาเถิงต๋อนตี้จาวบ้านกลุ่มนึ่งยับป๋าเยี่ยนเผือกได้ตั๋วใหญ่เต้าลำต๋าน ยาวเถิง 7 วา เขาก็โห่ร้องเต้นรำทำเพลงกั๋นอย่างสนุกสนาน คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ผมจะเล่าเถิงความพินาศล่มจ๋มของเมืองปันธุสิงหนวัตินคร หื้อท่านฟังต่อไป หลังจากตี้จาวบ้านยับป๋าเยี่ยนเผือกได้ เขาก็ปากั๋นร่วมกั๋นร้องรำทำเพลง แล้วก็บุบตี๋จ๋นป๋าต๋าย เสร็จแล้วก็ใจ๊เจื้อกมัดลากไปต๋ามลำห้วย ต่อมาเขาก็เลยฮ้องลำห้วยนั้นว่าห้วยแม่ลาก ส่วนบ้านนั้นเขาก็เลยฮ้องว่าบ้านแม่ลาก มาจ๋นเถิงปัจจุบัน หลังจากนำมาถวายพญาเจ้ามหาชัยชนะ เจ้าก็ว่า ตั๋วมันใหญ่ล้ำไป หื้อกกแบ่งกิ๋นกั๋น ของลำจาอี้จะต้องได้กิ๋นกั๋นทั่วบ้านทั่วเมืองเต๊อะ ว่าอั้น จาวบ้านก็จ้วยกั๋นนำไปทำอาหารตี้แห่งนึ่ง ต่อมาตี้ตี้เขาทำอาหารนั้นก็เลยฮ้องว่าบ้านแม่ครัว ต๋อนหลังเพี้ยนมาเป๋นบ้านแม่ลัว มาจ๋นเถิงปัจจุบัน เขาก็นำป๋าเยี่ยนมากกเป๋นต้อนเป๋นต้อน แม่น้ำตี้เขากกหั้นเลยจื้อว่าแม่น้ำกก มาจ๋นเถิงปัจจุบัน หลังจากกกป๋าเสร็จแล้ว เขาก็ต้มยำทำแก๋งเป๋นหม้อใหญ่ได้หลายหม้อ แล้วก็แจกจ่ายกั๋นกิ๋นทั่วในเมืองแห่งนั้น จาวเมืองตังหลายก็ได้กิ๋นกั๋นหมด ยกเว้นย่าเฒ่าคนนึ่ง ซึ่งแป๋งตูบอยู่ตี้แจ่งของเมือง เป๋นแม่ม่ายผัวต๋าย บ่มีลูกบ่มีหลาน อยู่ตั๋วคนเดียว บ่ได้กิ๋นตวยเปิ้น เพราะจาวบ้านจาวเมืองตังหลายบ่ได้สนใจ๋นาง ในขณะตี้คนในเมืองกิ๋นฉลองกั๋นอย่างคึกคื้นนั้น ก็มีบ่าวน้อยผู้นึ่ง ร่างก๋ายผ่องใสงดงาม ถ้าเป๋นสมัยบ่าเดี่ยวก็คงจะฮ้องว่ามีออร่าสว่างไสวทั่วร่างก๋าย ว่าอั้นเต๊อะ ได้เดินมาหาแม่ม่ายตี้อยู่ตูบตี้หั้น บ่าวน้อยคนนั้นก็ถามแม่ม่ายว่า จาวเมืองเขากิ๋นอะหยังกั๋น กิ๋นหยังมาหอมแต๊หอมว่า แม่ม่ายก็ว่า เขากิ๋นป๋าเยี่ยนตั๋วใหญ่กั๋น พญาแจกหื้อกิ๋นกั๋นทั่วบ้านทั่วเมือง มันก็ถามต่อว่า แล้วป้าบ่ได้กิ๋นกับเปิ้นกา แม่ม่ายก็ว่า ป้าเป๋นคนเฒ่า เป๋นแม่ม่าย บ่มีลูกบ่มีหลาน เลยบ่มีใผเอามาหื้อกิ๋น มันก็ว่า อั้นก็ดีละ จะไปบอกใผเน่อว่าเฮามา เฮาจะไปแอ่วสักกำก่อนเน่อ ถ้ามีอะหยังเกิดขึ้นต๋อนตี้เฮายังบ่ปิ๊กมา คือป้าจะไปออกจากตูบหลังนี้เน่อ ว่าอั้น พอตกยามค่ำ แผ่นดินก็ลั่นพับๆ ดังสนั่นหวั่นไหวสักบึดนึ่ง แล้วก็เงียบเสียงไป จาวเมืองตังหลายก็ล่นหนีเข้าบ้านใผบ้านมัน ปอตกดึกก็มีเสียงตีนลั่นดังสนั่นอยู่หลายระลอก แล้วก็เงียบเสียงไป ปอใก้แจ้งก็มีเสียงดังกึกก้องฟ้าฮ้องดอยคาง ฝนตกหนัก เสียงฟ้าผ่าฟ้าแมบฟ้าฮ้อง เสียงน้ำดังอย่างกับโลกจะถล่ม เมินนักแก แล้วทุกอย่างก็เงียบสงบลงในช่วงเจ๊านั้นเอง ปอเมื่อเจ๊า จาวบ้านตี้อยู่นอกเมืองก็เซ็งกั๋นว่า ตะคืนได้ยินเสียงสนั่นหวั่นไหวตังในเมือง กิ๋นข้าวงายแล้วหมู่เฮาปากั๋นไปแอ่วผ่อกำปอ หลังจากกิ๋นข้าวงายแล้ว เขาก็ปากั๋นเข้าไปผ่อในเมือง เมืองตึงเมืองก็สูญหายไปหมด เหลือเป๋นหนองน้ำใหญ่ พญาและจาวบ้านจาวเมืองตังหลายก็จ๋มน้ำต๋ายจ๋นหมดสิ้น เหลือก้าตูบน้อยของแม่ม่ายตี้อยู่บนขอบหนองน้ำตี้หั้นอยู่หลังเดียว แม่ม่ายก็เลยเล่าเหตุก๋ารณ์ต่างๆ ตี้ได้ฮับฮู้มาหื้อฟังทุกประก๋าน ท่านผู้ฟังตี้เคารพครับ หนองน้ำตี้หั้น พ่องก็ว่าคือเวียงหนองหล่มในเขตอำเภอเจียงแสน พ่องก็ว่าอยู่ตี้ต้งฟ้าฮ่าม ใก้ตี้เวียงหนองหล่มตี้หั้น พ่องก็ว่าเป๋นหนองหลวงในเขตอำเภอเวียงชัย ก็ว่ากั๋นไปครับ ยังสรุปแน่นอนบ่ได้ว่าเป๋นตี้ไหน ก็พิจารณาเอาเองเต๊อะ จากต๋อนตี้นึ่ง ผมขอแก้ข้อความตี้อู้ไปว่า ปันธุพราหมณ์นำบ่าวตึงเจ็ดเตียวไปตางตะวันออกเฉียงเหนือ ผมปิ๊กไปอ่านดูในต๋ำนาน ก็ขอแก้ว่า ไปตางตะวันตกเฉียงใต้ ก็ขออภัยตวยครับ จ๋ำผิดไปหน้อย ก่อนจากกั๋นในวันนี้ ขอฝากกำบ่าเก่าเอาไว้ว่า ไปก๋านเมื่อตอน ดีกว่านอนวันค่ำ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ